आदाब नाजरीन, अवाम न्यूज़ में आपका इस्तकबाल है। निर्मल ज़िला लोकेश्वर मंडल के मौजे पुसपुर गांव में पागल कुत्ते ने गांव के लोगों पर हमला किया। बच्चे बड़े यहां तक के मवेशियों पर तक हमला किया। बच्चों और नौजवानों को भैंसा एरिया हॉस्पिटल मुंतकिल किया गया। डॉक्टर्स ने उनका मुआयना किया और उनमें से 15 लोगों को जख्म ज़्यादा रहने की वजह से निज़ामबाद हॉस्पिटल के लिए रवाना किया गया। इसमें डॉक्टर विजय आनंद, डॉक्टर काशीनाथ और डॉक्टर सुरेंद्र रेड्डी शामिल थे। నా కొడుకు అవతరికి పోయినట్టు ముఖం కడుకుంటాను. రానే వచ్చింది సన్నులో 3 జాగల కరిచింది, 4 జాగల కరిచింది, రవటలే తీసింది సార్. కుక్క ఎర్లైన కుక్క, ఇక తారబోకుంటా నెత్తురు చిన్న పోయలేదు సార్, మస్తు నెత్తురు పోయింది. నిర్మల్ జిల్లా లోకేశ్వర మండలం పుస్పూర్ గ్రామంలో పిచ్చి కుక్క ఒక సుమారుగా 40 నుంచి 50 మందిని కరిచింది. వాళ్ళని ఇక్కడ మన గవర్నమెంట్ ఏరియా హాస్పిటల్లో వైఫ్ తీసుకురావడం జరిగింది. వారందరికీ ప్రథమ చికిత్స చేసిన తర్వాత చికిత్స కోసము నిజామాబాద్ గవర్నమెంట్ మెడికల్ కాలేజ్కు పంపించడం జరిగింది. నిర్మల్ జిల్లా భెన్సా శహర్ మే ఆజ్ బంద్ కా ఆగాజ్ అమల్ మే ఆయా. జిల్లే కే సర్కారీ దఫాతిర్ కో భీమన్న గుట్టా కో ముంతకిల్ కియా జా రహా హై, ఐసా బీజేపీ కా కహనా హై. ఇస్కీ వజా సే బీజేపీ నే ज़िला बंद का ऐलान किया। आज भैंसे के तजारती इदारे स्कूल्स ने बंद रखने में इनका साथ दिया। आरटीसी बसें सड़कों पर भी नहीं दिखाई दी गई। इससे आज भैंसा में एक सन्नाटा सा छा गया। इस दौरान बीजेपी के लीडर्स ने बहस की और बताया कि रियासती वजीर अलूला इंदिरा करण रेड्डी अपने इस्तेहसाल के लिए हुकूमत के दफातर को भीमन्ना गुट्टे को चढ़ाने का इल्ज़ाम इन पर लगाया गया। बीजेपी के लीडरों ने बताया कि दरिया के किनारे वाक़ दफ्तरें आवाम के लिए बहुत फ़ायदेमंद है। जो भैंसा 18 तारीख भारतीय जनता पार्टी की तरफ से बंद मनाया जा रहा है। स्कूल्स वगैरह सब बंद है और थोड़ी देर में जो बसेस वगैरह भी बंद करेंगे। निर्मल के जो ऑफिस है पूरे 5 किलोमीटर नेशनल 7 पे पूरे वहाँ पे बिजार है, उसके लिए भारतीय जनता पार्टी डिस्ट्रिक्ट बंद का ऐलान करी और इसमें पूरी पब्लिक का फ़ायदा है, इसलिए हम पूरी पब्लिक से ख्वाहिश करते हैं कि सब इसका सहयोग करें। जनता पार्टी और डिमांड करती है कई के वास्ते बोले तो, और जो ये आरटीओ ऑफिस, कलेक्टर ऑफिस और जो ऑफिस जो है इंदिराकरण रेड्डी के जो एरिया में चल जा रहे, भारतीय जनता पार्टी डिमांड क्यों कर रही है तो भाई ऑफिस हाँ वहीं रहना है क्यों, वो तो पब्लिक के लिए अच्छा है। यहाँ से 30 रुपये टिकट लगा के निर्मल जा रहे, वहाँ से जाने के बाद ऑटो को 50 रुपये जाने के वास्ते बहुत तकलीफ हो रही पब्लिक के वास्ते। सब आदमी आम आदमी सब आना है, इसको डिमांड करना है पब्लिक के वास्ते, सेवा के वास्ते, पब्लिक की सेफ्टी के वास्ते। क्यों बोला तो अपने एक आदमी को 100 रुपये खर्चा है जाने के वास्ते। वहाँ से जाने के बाद ऑफिस, वहाँ से अगर तू सिटी के बाहर चले गया ऑटो वाला 50 रुपये लगते, वहाँ चाय भी नहीं मिलती, टिफिन नहीं मिलता, कुछ भी नहीं था। पब्लिक को कितनी परेशानी है वो कर्म से, उसके वास्ते हम लोग सब डिमांड कर रहे हैं। आप भी आ सकते हैं और थोड़ी देर के वास्ते बसा बंद, दुकाना बंद हम कर रहे हैं, इंशाल्लाह पूरा ज़रूर बंद करेंगे। इसके लिए हम लोग आगे बढ़ेंगे, आप भी आ सकते हैं, सब आगे बढ़िए। इसमें निर्मल ज़िला भैंसा मंडल के मौजे कुबीर के किसानों ने सूखी हुई फसलों के मसले को लेकर आरडीओ ऑफिस पहुँचे। इस दौरान किसान बात करते हुए मौजे कुंभी गाँव के गड्ढे नवागो प्रोजेक्ट के एरिया में ज़मीन उजड़ चुकी है और जो बची हुई ज़मीन में ज़िरात है वो बारिश ना होने के सबब सूख गई है। इसकी दरख्वास्त आरडीओ राजू के पास लेकर आए। आरडीओ ने कहा
जिला कलेक्टर के पास इस मसले को ले जाया जाएगा और सर्वे करवाकर किसानों के इस मसले को हल किया जाएगा। वर्षा बागा पड़े कोतको मेमल मोतम नानी नील पाल संवसम एदो पटल बड़ी वस्कोनी మినుములు సోయలు అనుకుంటే ఈ వర్షం లేక ఇట్లా ఎండిపోయినవి మేము అప్పులు తీర్చే ఇప్పుడు పరిస్థితులు లేము మళ్ళీ వేరే పంట పెట్టుకోవాలంటే కూడా మాకు ఒక రూపాయి గవ్వ కూడా చేతులు లేకపోయింది ఈ పరిస్థితి మాకు బాగా వర్షం లేకనే అయిపోతున్నది ఇదికి మాకు నష్టపరిహారం ఇప్పించి సహాయపడాలని కోరుకుంటున్నాను కుంబి గ్రామంలో సోయా మరి పంటలు ఎండిపోయినట్లు రైతులు వచ్చి వినతిపత్రం ఇచ్చారు మరి ఇటు వర్షాలు కొంచెం డిఫిసిటే ఉంది మన యొక్క డివిజన్లో మరి మేము మరి తహసీల్దార్ గారికి అగ్రికల్చర్ ఆఫీసర్కి జాయింట్ ఇన్స్పెక్షన్ చేసి ఏ రైతులకు మరి నష్టపోయిందో అటు నివేది కలెక్టర్ గారు పంపించి రైతులకు న్యాయం చేయటానికి మేము అన్ని విధాలు కృషి చేస్తాం. నా పేరు గజానన్. మాది బైన్సా మండల్ కుంభి గ్రామం. సమస్య ఏంటంటే మా కుంభి రైతులు మొత్తం వచ్చి ఇక్కడ ఆర్డీఓ గారికి ఒక వినతి పత్రం ఇవ్వడం జరిగింది. ఏంటంటే ఈ సంవత్సరం రైతులు ఎక్కువ ఒక వంద ఎకరాలలో దాదాపు సోయా మినుము వేయడం జరిగింది. లాస్ట్ ఇయర్ వచ్చేసి వర్షాలు ఎక్కువయ్యి సోయా మినుము చేతుకు వచ్చిందంటే మొత్తం నేలపాలైపోయింది. ఈ సంవత్సరం కూడా దాదాపు 100 ఎకరాల సోయా మినుము వేయడం జరిగింది. వర్షాలు లేక అప్పు తీసుకొచ్చి ఇక్కడి నుంచో అవి తీసుకొచ్చి వేస్తే కూడా దానికి చేతుకు వచ్చిన పంట కూడా నేలపాలైపోయింది. దీని మీద మరి ఆర్డీఓ సార్ గారు మన ముదల్ నియోజకవర్గ ఎమ్మెల్యే గారు ప్రత్యేక శ్రద్ధ తీసుకొని మా రైతులకు నష్టపరిహారం అందేలా ఏదైతే అగ్రికల్చర్ డిపార్ట్మెంట్ ఉంటుందో వాళ్లకు సంప్రదించి మాకు నష్టపరిహారం ఇప్పించాలని. అలాగే మాది కుంభి రిహాబిటేషన్ విలేజ్. ఇంత రిహాబిటేషన్ విలేజ్ దాదాపు 10 సంవత్సరాలు అవుతుంది. మా విలేజ్లో ఎక్కువ మొత్తంలో మంచి ల్యాండ్ అగ్రికల్చర్ ల్యాండ్ ఉంది. ఆ ల్యాండ్ ఏంటంటే ఒక 90% 50,000 రూపాయలు ఇచ్చి మా ల్యాండ్ మొత్తం డ్యామ్లో తీసుకోవడం జరిగింది. ఇప్పుడు ఉన్న 2-3 ఎకరాలలో కూడా మేము మంచి పంట వేసుకొని గవర్నమెంట్ కూడా మనకు చెప్పింది ఏంటంటే పప్పు దినుసులు వేసుకోండి మంచిగా వస్తుందని ఆ ఆశాభావంతో ఒక పంట వేసుకున్నా కూడా ఈరోజు రైతులు మొత్తం నష్టపోయే పరిస్థితి ఉంది. మరి ఏ నాయకుడు కూడా ఇప్పటి వరకు మా విలేజ్కి వచ్చి మరి రిహాబిటేషన్ విలేజ్ ఎలా ఉంది పరిశీలించద్దామన్నా దానికి కూడా ఒక్క నాయకుడు రాలేదు. వేరే వాళ్ళు కూడా ఎవరు వచ్చి చూసే పరిస్థితి లేదు. మరి రైతులు ఆత్మహత్య చేసుకోవాలంటే ఇలాంటి పరిస్థితి మరి వచ్చి మమ్మల్ని ఆదుకుంటారని ఈ మా కుంభి విలేజ్ గ్రామం తరపు నుంచి మిమ్మల్ని కోరడం జరుగుతుంది సార్.